กข์ ยาตรา ยามี สวัสดี มีชัย อิติปิโส ภะคะวา พระพุทธัง พระยอดแก้ว พระพุทธเจ้าเกิดแล้ว อิติปิโส ภะคะวา พระธัมมัง พระยอดแก้ว พระธรรมเจ้าเกิดแล้ว อิติปิโส ภะคะวา พระสังฆัง พระยอดแก้ว พระสังฆเจ้าเกิดแล้ว อิติปิโส ภะคะวา สิทธิพุทธัง กิจจัง มะมะ ผู้คนไหลมา นะ ชารีติ สิทธิธัมมัง จิตตัง มะมะ เข้าของไหลมา นะ ชารีติ สิทธิสังฆัง จิตตัง มะมะ เงินทองไหลมา นะ ชารีติ สะทา โสตถี ภะวันตุ โว ใดๆ ในโลกล้วนสวัสดี สิ่งนั้นพึงมีแก่บรรดาท่านสาธุชนท่านผู้ฟังทุกท่าน ลำดับรายการต่อจากนี้ไปเป๋นรายการเสียงธรรมรับอรุณภาคเจ๊า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM ความถี่ 104.50 เมกะเฮิรตซ์ ส่งสัญญาณจากวัดจ๊างก๊ำ สู่วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตตาบารมีธรรมในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยการสถานีวิทยุคลื่น 104 วัดฝายหินแห่งนี้ ทุกๆ เจ๊าวันจันทร์ ตี 5 เถิง 6 โมง เจ๊าวันศุกร์ ตี 5 เถิง 6 โมง และเวลาทุ่ม 20 เถิง 2 ทุ่ม เมื่อค่ำยามแลง เสาร์ อาทิตย์ จันทร์ อังคาร พุธ พฤหัส ก็ได้ยินได้ฟังเป๋นประจ๋ำ น้ำธรรมกำสอนเป๋นส่วนนึ่ง ตี้พระเจ้าพระสงฆ์องค์สามเณรจะได้น้อมนำเอามาเป๋นปฏิการะ ปฏิปทา ปฏิภรณ์ และก็ตอบบุญแตนคุณข้าวน้ำ สาธุชนท่านผู้เป๋นฐานะบ่ดี เศรษฐีใจ๋บุญ นายทุนใจ๋ดี ท่านผู้เป๋นฐานะบ่ดีใจ๋กว้าง น้อมเกณฑ์เวรถวายวัด สำนักสงฆ์ ตี้พักสงฆ์ วัดในเมือง วัดนอกเมือง อาราม แก่พระเจ้าพระสงฆ์ตี้มีความคุ้นเคยใกล้ชิดสนิทสนม และพระเจ้าพระสงฆ์ตี้มีความเคารพเลื่อมใส ตังอรัญญวาสี พระป่า คามวาสี พระบ้าน เพื่อจะได้หื้อน้ำธรรมกำสอน ได้มีโอกาสไปเป๋นตั๋วทำลายความโลภ ความโกรธ ความหลง มาละมลทิน อันจั้งหุ้มหี่ บ่หื้อกิ๋น บ่หื้อตาน บ่หื้อสร้างบารมีธรรม เพราะฉะนั้นเฮาเกิดมาเป๋นชาวพุทธ มีพระพุทธเจ้าเป๋นผู้นำ มีพระสัทธรรมเป๋นแผนที่ มีพระอริยสงฆ์เป๋นผู้ชี้ ตั๋วเฮาคือแหล่งแห่งก๋านทำดีและก็ทำชั่ว ดีชั่วอยู่ตี้ตั๋วเฮาทำ สูงต่ำอยู่ตี้เฮาทำตั๋ว ปะกั๋นแล้วก็ตั้งอกตั้งใจ๋ ปากั๋นกราบพระ ไหว้พระ สังวาสสวดสาธยายพุทธคุณ ธรรมคุณ สมาทานแก้วสามโกฏาก ก่อนตี้จะไปทำก๋านทำงาน วันนี้วันตี้ 16 ของเดือนพฤศจิกายน เป๋นเดือน 3 เหนือ เดือนเกี๋ยง เดือนยี่ เดือน 3 3 7 3 7 11 เสียเสาร์กับหัส ญาติโยมสาธุชนตี้อยู่ตางบ้าน ก็คงจะเตรียมเนื้อเตรียมตั๋วจะไปทำก๋านทำงาน โดยเฉพาะท่านตี้เกิดวันจันทร์ ตี้ชอบตางกามารมณ์ นิสัยอ่อนโยน เสน่ห์เจ้าชู้ เกิดวันจันทร์ หากิ๋นกับกำอู้ เป๋นคนเจ้าชู้ ชอบมีสามีภรรยาหลาย คนง่ายใจ๋ดี นี้ฮักปี้ฮักน้อง เปื้อนฝูงเดือดร้อน เปิ้งได้สะปะ ได้สบาย เจ้าแม่นาย เป๋นคนหัวสมัย ชอบค้าขายหลายล่อง นิสัยขี้อู้ เจ้าหมู่ก็ฮักก็หุม จิตใจ๋สุขุม นี้ฮักความถูกต้อง คนเกิดวันจันทร์นี้ ปากหวานอ่อนน้อม ชอบอู้หวานล้อม และเอาใจ๋คนเก่ง แหมกำเดียวระดับอาเซีย ได้เมียสี่ข้าง คนเกิดวันจันทร์ เป๋นคนมีเสน่ห์ สำหรับท่านสาธุชนตี้เกิดวันนี้ อาจจะบ่ต้องกับคณะทัศนคติ ก็ขอฟังไว้เป๋นนิทัศนะ เตือนจิตสะกิดใจ๋ เอาพระพุทธเจ้า เอาพระธรรมเจ้า พระสังฆเจ้า พ่อแม่ครูบาอาจ๋ารย์ เป๋นสรณะตี้เปิ้งว่า พุทโธ เม นาโถ พระพุทธเจ้าเป๋นตี้เปิ้งของหมู่เฮา ธัมโม เม นาโถ พระธรรมเจ้าเป๋นตี้เปิ้งของหมู่เฮา สังโฆ เม นาโถ พระอริยสังฆเจ้าเป๋นตี้เปิ้งของหมู่เฮา ป้อแม่ครูบาอาจ๋ารย์ได้เป๋นสรณะเป๋นตี้เปิ้งของเฮาเป๋นลำดับมา พร้อมแล้วปากั๋นกราบ กราบ กราบ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ พระผู้มีพระภาคเจ้า อรหันตสัมมาสัมพุทธะ ผู้เป๋นศาสดาของเฮาต้านตังหลาย พระองค์ทรงไว้ซึ่งปัญญาคุณ บริสุทธิคุณ ตรัสรู้ดีชอบด้วยพระองค์เอง ทรงไว้ซึ่งพระวิสุทธิคุณ บริสุทธิ์หมดจดจากกิเลสเครื่องเศร้าหมองตังหลาย ทรงไว้ซึ่งมหากรุณาคุณ ทรงสอนเวไนยนิกรทุกถ้วนหน้า เป๋นนาถะตี้เปิ้งเอกของโลก ข้าพเจ้าตังหลาย ขอน้อมถวายอภิวาทพระผู้มีพระภาคเจ้าพระองค์นั้น กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ พระธรรมกำสั่งสอนของพระพุทธเจ้า เป๋นสัจธรรมอันผาเสริฐ ทนต่อก๋านพิสูจน์ทุกกาละทุกสมัย เป๋นนิยานิกธรรม สามารถน้อมนำผู้ประพฤติปฏิบัติหื้อป๊นจากตุ๊กข์ ประสบสันติสุขได้แต๊ ข้าพเจ้าตังหลายขอน้อมนมัสการกราบไหว้พระธรรมอันผาเสริฐนั้น กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า เป๋นผู้ปฏิบัติดี ปฏิบัติตรง ปฏิบัติควร ปฏิบัติชอบ เป๋นพยานในพระธรรมกำสอนของพระพุทธเจ้า ว่าปฏิบัติต๋ามได้แต๊ ได้จริง และมีผลอันผาเสริฐจริงๆ เป๋นศาสนทายาท สืบต่ออายุพระพุทธศาสนามาตราบเท่าทุกวันนี้ ปวงข้าพเจ้าตังหลาย ขอนอบน้อมนมัสการพระสงฆ์หมู่นั้น กราบ มาตาปิตโร วันทามิ ป้อแม่ผู้มีพระคุณอันสูงสุด หื้อข้าวม่ำกำป้อน ได้ตั้งต๊องประมาณ 9 เดือน 10 เดือน 7 เดือน 9 เดือน 10 เดือน ได้ฟูมฟักฮักษา อุทรต๊อง จะกิ๋นก็ลำบาก จะนั่งก็ลำบาก จะเดินก็ลำบาก จะยืนก็ลำบาก จะทำอะหยังลงไปก็กั๋วลูกเต้าเหล่าหลาน หมู่เฮาเหล่าเจ้าข้า มีอันต้องเจ็บต้องเป๋น ต้องถอด ต้องหลอดต้องแท้ง หรืออย่างอื่นตี้จะกระทำหื้อป้อแม่ได้เสียอกเสียใจ๋ ได้เสียน้ำหูหนาน้ำต๋าไหล ฮักษาจ๋นได้เกิดได้คลอด หมู่เฮาต้านตังหลายเขาเคารพป้อแม่ด้วยความเคารพอย่างสูงสุดในจิตใต้สำนึกทุกคน กราบ คุณูปการโร วันทามิ ครูบาอาจ๋ารย์ตี้สั่งสอนอบรมบ่มเพาะ ครูเก๊า ครูปาย ครูต๋าย ครูยัง อาจาริยะ อาจาริยัง เจ้าตังหลาย สั่งสอนยังอักขระการันต์พยัญชนะ หื้อฮู้ชั่ว หื้อชอบ ฮู้ดี แล้วก็หื้อปฏิบัติดี ปฏิบัติชอบ ปฏิบัติตรง ตี้เปิ้นสั่งสอนกั๋นมา เฮาต้านตังหลายก็บ่ละบ่เลิก บ่เพิกบ่เฉย บ่ข้ามครูบาอาจ๋ารย์ บ่ข้ามแข้งเป๋นหมา บ่ข้ามขาเป๋นแมว บ่ข้ามแอวเป๋นวอก ก็บ่ข้ามหัวข้ามเก๊า ก็จะได้เป๋นสัมภเวสี หมู่เฮาต้านตังหลายไหว้สักการะ แม้อยู่ใก้อยู่ไก๋ ได้อยู่ตวยกั๋น บ่ได้อยู่ตวยกั๋น ด้วยความเคารพอย่างสูงสุด กราบ เอาละ ได้กราบพระพุทธเจ้าห้าพระองค์ หื้อตรงใจ๋ ดิ่งใจ๋ แน่วแน่ในสิ่งตี้เฮาต้านตังหลายจะได้กระทำบำเพ็ญหื้อเป๋นไปมาโดยตลอด ต่อไปก็สมาทานแก้วสามโกฏาก หื้อเป๋นมังคละในก๋านตี้จะได้นบน้อมนมัสการต้านเหล่านี้ สิ่งเหล่านี้ หื้อมาประดิษฐานอยู่ในดวงจิตอันใสๆ ของเฮาต้านตังหลาย ตั้งอกตั้งใจ๋ว่า โย สันนิสินโน วะระโพธิมูเล มะลัง สะเสนัง มะหันติ วิชโย สัมโพธิมัคคัญจิ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อะริยะปะโท จะนานัง โมกขะปะเวสายะ อุจุกะมะโก ธัมโม อะยัง สันติกะโร ปะณีโต นิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระตะขิณะโย สันตินทะริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิภะโต อะนาสะโว ตัง ปะนะมามิ สังฆัง สาธุ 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 โอกาสะ ภันเต ภะคะวา ข้าแด่พระติไตรรัตนผันแผ้ว พระแก้วเจ้าสามประก๋าน ทรงอนันตะธิคุณญาณหาตี้สุดบ่ได้ หมู่เฮาเหล่าเจ้าข้าก็จะได้ปากั๋นสมาทานศีลห้า ฮักษาศีลห้า ฮักษาศีลแปด หื้อตาน และเจริญจิตตภาวนา ผ่อต๋นตั๋วในอิริยาบถตังเก้า ยืนเดินนั่งนอน กิ๋นดื่มทำพูดกึ๊ด บ่หื้อผิด บ่หื้อเพี้ยน บ่หื้อคลาดเคลื่อนจากความเป๋นจริง บัดนี้ต๋นตั๋วแห่งเฮาต้านตังหลาย ได้ยอมือ 10 นิ้วนบน้อมไหว้แตน บุปผาราชะ ดวงดอกข้าวตอกดอกไม้ ปฐมะเบื้องภาคเบื้องต้น หนตี้จะข้าขอถวายพระมุนีสรีสัพพัญญู พระพุทธเจ้าเป๋นต้นเป๋นประธาน ต๋นล้ำเลิศยิ่งกว่าคนและเตวดาตังหลาย ทุติยาโกฏากถ้วนสอง ผู้ข้าตังหลายน้อมมาเกณฑ์เวนถวายปู๋จายังพระนวโลกุตตรธรรมเจ้า เก้าประก๋าน 10 กับตังพระปริยัติธรรมอันโอฬารเลิศแล้ว อันเป๋นดวงประทีปแก้วส่องหนตาง ตติยวานขันธ์ถ้วนถ้วนสามแถมเล่างามบ่เศร้า ผู้ข้าตังหลายนั้นเล่าขอปู๋จาพระอริยสังฆเจ้า อันมีพระมหาอัญญาโกณฑัญญโคตรเก๊าเงา เอตะระหิ ตราบต่อเต้าเถิงสังฆสมุตติสังฆเจ้าเป๋นปริโยสาร ผู้ข้าตังหลายก็น้อมนมัสการกราบไหว้ โดยตี้ติดตี้เต๊าห้าแห่ง คือว่าเบญจังคประดิษฐ์ หล่อนว่าผู้ข้าตังหลายได้ประมาทะ คือประมาท พลั้งพลาดตั้งแต่อเนกชาติ หล่อนโดยมีกายกรรมตังกาย วจีกรรมกำอู้ มโนกรรมกำกึ๊ด แม้นว่าได้ลงตี้ต่ำ ได้ย่ำตี้สูง ได้ถมน้ำลาย ได้คายน้ำหมาก ได้ขากเสมหะ ได้ใส่รองเท้า ได้ก๋างจองเข้าไม้ข่วงแก้วตังสามก็ดี ได้ต้วนเตียวไปมา อิริยาบถะตังสี่ บ่ฮู้แจ้งถี่เป๋นประมาณ ได้นั่งได้นอนในวิหารศาลาบาท ได้บ่ตันได้เพลวได้กวาดลวดลานี ได้ย่ำเก๊าไม้ เงาเก๊าไม้สะหลี ทั้งเจดีย์ พระบฏ พระบาท พระธาตุ พระธรรม พระวิหาร ดังอั้นก็ได้ยุบ คือบางทีก็ได้ยุบได้ถือเอายังครุภัณฑ์ ละหุภัณฑ์ และน้ำกิ๋นน้ำใจ๊ โดยบ่ได้ฮับอนุญาตโปงว่างก็ดี จะล่วงสุดมีเม็ดหินเม็ดทราย สู่มาติดตี๋นติดมือ ได้เข้าไปบ้าน ได้กล่าวกำประสัปปะระวาจ๋าอันบ่ควรตี้กล่าวก็ดี ผู้ข้าตังหลายก็กั๋วเป๋นโต้ษนกรรมน้อยใหญ่ แม้นว่าตี้บ้านตี้จองตี้หอตี้เฮือน ข้าพเจ้ามีพระพุทธรูปสารูปองค์เก่าองค์ใหม่องค์ใหญ่องค์น้อย แม้นว่าห้อยคอ ต้วนเตียวไปมาขึ้นเหนือล่องใต้ ข้าพเจ้าคนหลายก็ขอพระแก้วเจ้าหื้อกลับก๋าย เป๋นนัตถิวิปาโก อโหสิกรรม อย่าได้เป๋นนิวรธรรมกรรมอันแก่นกล้า อันจักห้ามหนตางไปสู่จั๊นฟ้าและเนรปานเสียแก่ผู้ข้าเตี้ยงแต๊ดีหลี อัจจโย โน ภันเต อัจจกัมมา ยถาภะเล ยถามูลเห ยถาอกุสะเล เย มะยัง พุทธาธิรัตนาปัญจกัง อนุกัมปัง อุปาทายะ ปฏิคันหันตุ ขะยะติง สังวรายามา อะยะติง สังวริสามิ นะ ภูเนวัง กะริสามิ สัพพัง โตสัง ขะมันตุ โน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ผู้เป๋นพระอรหันต์ตรัสรู้ชอบได้โดยพระองค์เอง ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ผู้เป๋นพระอรหันต์ตรัสรู้ชอบได้โดยพระองค์เอง ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ผู้เป๋นพระอรหันต์ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ข้าพเจ้าขอเถิงซึ่งพระพุทธเจ้าว่าเป๋นตี้เปิ้ง ธัมมัง สรณัง คัจฉามิ ข้าพเจ้าขอเถิงซึ่งพระธรรมว่าเป๋นตี้เปิ้ง สังฆัง สรณัง คัจฉามิ ข้าพเจ้าขอเถิงซึ่งพระสงฆ์ว่าเป๋นตี้เปิ้ง ทุติยัมปิ พุทธัง สรณัง คัจฉามิ แม้ครั้งตี้สอง ข้าพเจ้าขอเถิงซึ่งพระพุทธเจ้าว่าเป๋นตี้เปิ้ง ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ แม้ครั้งตี้สอง ข้าพเจ้าขอเถิงซึ่งพระธรรมว่าเป๋นตี้เปิ้ง ทุติยัมปิ สังฆัง สรณัง คัจฉามิ แม้ครั้งตี้สอง ข้าพเจ้าขอเถิงซึ่งพระสงฆ์ว่าเป๋นตี้เปิ้ง ตติยัมปิ พุทธัง สรณัง คัจฉามิ แม้ครั้งตี้สาม ข้าพเจ้าขอเถิงซึ่งพระพุทธเจ้าว่าเป๋นตี้เปิ้ง ตติยัมปิ ธัมมัง สรณัง คัจฉามิ แม้ครั้งตี้สาม ข้าพเจ้าขอเถิงซึ่งพระธรรมว่าเป๋นตี้เปิ้ง ตติยัมปิ สังฆัง สรณัง คัจฉามิ แม้ครั้งตี้สาม ข้าพเจ้าขอเถิงซึ่งพระสงฆ์ว่าเป๋นตี้เปิ้ง ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้นึ่ง คือละเว้นจากก๋านฆ่าสัตว์ตี้มีจีวิต ทั้งสัตว์น้อยใหญ่และมนุษย์ตังหลาย อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้สอง คือละเว้นจากก๋านลักทรัพย์ ถือเอาสิ่งของตี้เจ้าของบ่ได้อนุญาต กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้สาม คือละเว้นจากก๋านประพฤติผิดในกาม คือความใค่ ใค่ได้ ใค่มี ใค่เป๋นเจ้าเข้าเจ้าของ กุลบุตรกุลธิดา คู่ผัวตั๋วเมียของท่านผู้อื่น อันมีเจ้าของปองฮักษาทั้งต่อหน้าและลับหลัง ลดละเลิกได้จะได้อยู่สบายเตี้ยงเต๊า กุ้มเฒ่าเต๊าต๋ายไปไจ้ไจ้ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้สี่ คือละเว้นจากก๋านพูดปด พูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อ อันหาสาระประโยชน์บ่ได้ บ่มีบ่แป๋งใส่ บ่ใหญ่บ่แป๋งเอา น้ำท่วมต้ง ผักบุ้งโหลงเหลง สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้ห้า คือละเว้นจากก๋านดื่ม เสพ จำหน่าย จ่ายแจก เป๋นธุระจัดหา ซึ่งยาม้า ยาบ้า ยาอี ยาไอซ์ สิ่งเสพติดตังหลาย ยาปลุกระดมความคึกคะนองตางเพศสัมพันธ์ ลดละเลิกได้ อายุเตี้ยงเต๊า 120 วรรษา เป๋นตี้ปรารถนากั๋นทุกคน สิกขาบทห้าข้อห้าประก๋านนี้ หมู่เฮาเหล่าเจ้าข้า ตึงญิงตึงจาย ละลำแล้วแถวเฒ่า จะตั้งใจ๋ฮักษาไว้ บ่หื้อขาด บ่หื้อทำลาย บ่หื้อด่างพร้อย ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ อะนุตตะรัง อะภิสัมโพธิง สัมมุจฉิตวา ตถาคะโต ปะฐะมังยัง อะเทเสสิ ธัมมะจักกัง อะนุตตะรัง สัมมาเทวะ ปะวัตเตนโต โลเก อัปปะฏิวัตติยัง ยะถาคะตา อุโภ อันตา ปะฏิปัตติจะ มัชฌิมา จะตุสวาริยาสัจเจสุ วิสุทธัง ญาณทัสสะนัง เทสิตัง ธัมมะราเชนะ สัมมาสัมโพธิ กิตตะนัง นาเมนะ วิสุทธัง สุตตัง ธัมมะจักกัปปะวัตตะนัง ไวยากะระณะปาเทนะ สังคีตันตัง พะนามะเส เอวะเม สุตตัง เอกัง สะมะยัง ภะคะวา พาราณะสียัง วิหะระติ อิสิปะตะเน มิคะทะเย ตะระโข ภะคะวา ปัญจะวัคคีเย ภิกขุ อามันเตสิ ทเว เม ภิกขะเว อันตา ปัพพะชิเตนะ นะ เสวิตัพพา โย จะยัง กาเมสุ กามะสุขัลลิกานุโยโค หีโน คัมโม โปถุชชะนิโก อะนะริโย อะนัตถะสันหิโต โย จะยัง อัตตะกิละมะถานุโยโค ทุกโข อะนะริโย อะนัตถะสันหิโต เอเต เต ภิกขะเว อุโภ อันเต อะนุปะคัมมา มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ กะตะมา จะ สา ภิกขะเว มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค เสยยะถิตัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อะยังโข สา ภิกขะเว มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ อิทังโข ปะนะ ภิกขะเว ทุกขัง อะริยะสัจจัง จาติปิ ทุกขา ชะราปิ ทุกขา มะระณัมปิ ทุกขัง โสกะปะริเทวะ ทุกขะโทมนัสสุปายาสาปิ ทุกขา อะปิเยหิ สัมปะโยโค ทุกโข ปิเยหิ วิปปะโยโค ทุกโข ยัมปิชัง นะ ละภะติ ตัมปิ ทุกขัง สังคิตเตนะ ปัจจุปาทานะขันธา ทุกขา อิทังโข ปะนะ ภิกขะเว ทุกขะสะมุทะโย อะริยะสัจจัง ยายัง ตัณหา โปโนภะวิกา นันทิราคะสะหะคะตะ ตะระตะราภินันทินี เสยยะถิตัง กามะตัณหา ภวะตัณหา วิภวะตัณหา อิทังโข ปะนะ ภิกขะเว ทุกขะนิโรโธ อะริยะสัจจัง โย ตัสสาเยวะ ตัณหายะ อะเสสะวิราคะนิโรโธ จาโค ปะฏินิสสัคโค มุตติ อะนาละโย อิทังโข ปะนะ ภิกขะเว ทุกขะนิโรธะคามินี ปะฏิปะทา อะริยะสัจจัง อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค เสยยะถิตัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อิทังทุกขัง อริยสัจจันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิทัง ทุกขัง อริยสัจจัง ปะริญญายันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิทัง ทุกขัง อริยสัจจัง ปะริญญาตันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข อิทัง ทุกขะสะมุทะโย อริยสัจจันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิทัง ทุกขะสะมุทะโย อริยสัจจัง ปะหา ตัพพันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิทัง ทุกขะสะมุทะโย อริยสัจจัง ปะหีนันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ อิทัง ทุกขะนิโรโธ อริยสัจจันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิทัง ทุกขะนิโรโธ อริยสัจจัง สัจจิกาตัพพันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา Udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodho ariyasaccaṃ sacchikatanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ idaṃ dukkhanirodhagāminī paṭipadā ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodhagāminī paṭipadā ariyasaccaṃ bhāvetabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodhagāminī paṭipadā ariyasaccaṃ bhāvitanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Yāvakīvañca me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ na suvisuddhaṃ ahosi. Neva tāvāhaṃ bhikkhave sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho paccaññāsiṃ. Yato ca kho me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ suvisuddhaṃ ahosi. Athāhaṃ bhikkhave sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho paccaññāsiṃ. Ñāṇañca pana me dassanaṃ udapādi akuppā me vimutti ayamantimā jāti natthi punabbhavoti. Idamavoca bhagavā. Attamanā pañcavaggiyā bhikkhū bhagavato bhāsitaṃ abhinanduṃ. Imasmiñca pana veyyākaraṇasmiṃ bhaññamāne āyasmato Koṇḍaññassa virajaṃ vītamalaṃ dhammacakkhuṃ udapādi yaṅkiñci samudayadhammaṃ sabbantaṃ nirodhadhammanti. Pavattite ca bhagavatā dhammacakke bhummā devā saddamanussāvesuṃ. Etaṃ bhagavatā Bārāṇasiyaṃ Isipatane migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. Bhummānaṃ devānaṃ saddaṃ sutvā cātummahārājikā devā saddamanussāvesuṃ. Cātummahārājikānaṃ devānaṃ saddaṃ sutvā tāvatiṃsā devā saddamanussāvesuṃ. Tāvatiṃsānaṃ devānaṃ saddaṃ sutvā yāmā devā saddamanussāvesuṃ. Yāmānaṃ devānaṃ saddaṃ sutvā tusitā devā saddamanussāvesuṃ. Tusitānaṃ devānaṃ saddaṃ sutvā nimmānaratī devā saddamanussāvesuṃ. Nimmānaratīnaṃ devānaṃ saddaṃ sutvā paranimmitavasavattī devā saddamanussāvesuṃ. Paranimmitavasavattīnaṃ devānaṃ saddaṃ sutvā brahmapārisajjā devā saddamanussāvesuṃ. Brahmapārisajjānaṃ devānaṃ saddaṃ sutvā brahmapurohitā devā saddamanussāvesuṃ. Brahmapurohitānaṃ devānaṃ saddaṃ sutvā mahābrahmā devā saddamanussāvesuṃ. Mahābrahmānaṃ devānaṃ saddaṃ sutvā parittābhā devā saddamanussāvesuṃ. Parittābhānaṃ devānaṃ saddaṃ sutvā appamāṇābhā devā saddamanussāvesuṃ. Appamāṇābhānaṃ devānaṃ saddaṃ sutvā ābhassarā devā saddamanussāvesuṃ. Ābhassarānaṃ devānaṃ saddaṃ sutvā parittāsubhā devā saddamanussāvesuṃ. Parittāsubhānaṃ devānaṃ saddaṃ sutvā appamāṇāsubhā devā saddamanussāvesuṃ. Appamāṇāsubhānaṃ devānaṃ saddaṃ sutvā subhakiṇhakā devā saddamanussāvesuṃ. Subhakiṇhakānaṃ devānaṃ saddaṃ sutvā asaññīsatthā devā saddamanussāvesuṃ. Asaññīsatthānaṃ devānaṃ saddaṃ sutvā vehapphalā devā saddamanussāvesuṃ. Vehapphalānaṃ devānaṃ saddaṃ sutvā avihā devā saddamanussāvesuṃ. Avihānaṃ devānaṃ saddaṃ sutvā atappā devā saddamanussāvesuṃ. Atappānaṃ devānaṃ saddaṃ sutvā sudassā devā saddamanussāvesuṃ. Sudassānaṃ devānaṃ saddaṃ sutvā sudassī devā saddamanussāvesuṃ. Sudassīnaṃ devānaṃ saddaṃ sutvā akaniṭṭhakā เทวา สัททะมะนุสสาเวสุง เอตัม ภะคะวะตา พาราณะสียัง อิสิปะตะเน มิคะทะเย อะนุตตะรัง ธัมมะจักกัง ปะวัตติตัง อะปะติวัตติยัง สะมะเณนะวา พราหมะเณนะวา เทเวนะวา มาเรนะวา พะมุนา วา เกนะจิวา โลกัสมินติ อิติหะเตนะ คะเณนะ เตนะ มุหุตเตนะ ยาวะ พรหมะโลกะสัทโท อะภุกกัจฉิ อะยัญจะ ทัสสะ สะหัสสี โลกะธาตุ สังกัมปิ สัมปะกัมปิ สัมปะเวทิ อัปปะมาโณ จะ โอฬาโร โอภาโส โลเก ปาตุระโหสิ อะธิคัมเมวะ เทวานัง เทวานุภาวัง อะถะโข ภะคะวา อุทานัง อุทาเนสิ อัญญาสิ วัตถะโพ โกณฑัญโญ อัญญาสิ วัตถะโพ โกณฑัญโญติ อิติหิทัง อายัสมะโต โกณฑัญญัสสะ อัญญาโกณฑัญโญ ทเววะ นามัง อะโหสีติ ธัมมะจักกัปปะวัตตะนะสุตตัง นิฏฐิตัง โกณฑัญโญ ภัททิโย วัพโพ มหานาโม จะ อัสสะจิ เอเต ปัญจะ มหาเถรา ปัญจวัคคีติ วุจจะเรติ ปาหุง สะหัสสะมะภินิมมิตะสาวุธันตัง คลีเมขะรัง อุทิตะโกฏัสสะ เสนะมารัง ทานาธิธัมมะวิธินา จิตวา มุนินโท ตันเตจะสา ภะวะตุ เต จะยะมังคะลานิ มาลาติเลกะมะภิยุจฉิตะสัพพะรัตติง โฆรัมปะนาละวะกะมะคะมัทธัตตะยักขัง คันติสุทันตะวิธินา จิตวา มุนินโท ตันเตจะสา ภะวะตุ เต จะยะมังคะลานิ นาลาคิลิงคะจะวะรัง อะติมัตตะภูตัง ทะวะคิจักขะมัสสะนีวะ สุทานุรันตัง เมตตัมปูเสกะวิธินา จิตวา มุนินโท ตันเตจะสา ภะวะตุ เต จะยะมังคะลานิ อุกขิตตะขัคคะมะติหัตถะ สุทานุรันตัง ทะวันติโย จะนะปะทังคุลิมาละวันตัง อิทธิภิสังขะตะมะโน จิตวา มุนินโท ตันเตจะสา ภะวะตุ เต จะยะมังคะลานิ สัจจังวิหายะมะติสัจจะกะ อะกัตวานะกัตถะมุตตะรัง อิวะ คัพภินียา จิญจายะ ทุตถะวะจะนัง จะนะกายะมัชเช สันเตนะ โสมะวิธินา จิตวา มุนินโท ตันเตจะสา ภะวะตุ เต จะยะมังคะลานิ สัจจังวิหายะมะติสัจจะกะ วาทะเกตุง วาทาภิโรปิตะมะนัง อะติอันธะภูตัง ปัญญา ปะทีปะจาลิโต จิตวา มุนินโท ตันเตจะสา ภะวะตุ เต จะยะมังคะลานิ นันโทปะนันทะภุชะคัง วิภูตัง มะหิทธิง ปุตเตนะ เถระ ภุชะเขนะ ทะมาพะยันโต อิทูปะเทสะวิธินา จิตวา มุนินโท ตันเตจะสา ภะวะตุ เต จะยะมังคะลานิ ทุกขาหะทิฏฐิ ภุชะเขนะ สุทัฏฐะหัตถัง พรหมัง วิสุทธิจุติมิทธิภะกาภิธานัง ญาณาคะเทนะวิธินา จิตวา มุนินโท ตันเตจะสา ภะวะตุ เต จะยะมังคะลานิ เอตาปิ พุทธะจะยะมังคะละอัฏฐะกาถา โย วาจะโน ทินะทิเน สะระเต มะตันติ หิตวานะ เนกะวิวิธานิ จุปัตตวานิ โมกขัง สุขัง อะธิคะมายะ นะโร สัพพัญโญ มหาการุณิโก นาโถ หิตายะ สัพพะปาณินัง ปูเรตวา ปาระมี สัพพะ ปัตโต สัมโพธิมุตตะมัง เอเตนะ สัจจะวัจเจนะ โหตุ เต จะยะมังคะลัง จะยันโต โพธิยา มูเล สักกะยานัง นันทิวัฑฒะโน เอวัง ตวัง วิจะโย โหหิ จะยะสุ จะยะมังคะเล อะปะราจิตา ปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ เต อัฏฐะลัทธา สุขิตา วิรุฬหา พุทธัสสาสะเน อะโรคา สุขิตา โหถะ สะหะ สัพเพหิ ญาติภิ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต เอาละ ญาติโยมสาธุชน วันนี้ชีวิตหนึ่งนี้ทำเพื่อใคร ปฏิบัติเพื่อใคร คนเกิดวันจันทร์ เป็นคนมีเสน่ห์ เป็นที่ฮักใคร่ของบุคคลทั่วไป อู้จ๋าไพเราะอ่อนหวาน กิริยานุ่มนวล แต่ยามโมโหแล้วมักจะปากร้าย ส่วนใหญ่มักจะกำพร้าพ่อแม่ ตั้งแต่เยาว์วัยน้อย ญาติพี่น้องก็เพิ่งปาอาศัยบ่ค่อยได้ เป็นคนอ่อนแอ เจ้าน้ำต๋า ช่างเอาใจ๋ผู้อื่น และก็ชอบใจ๋หื้อคนอื่นเอาใจ๋ด้วยเช่นกั๋น มีความละเอียดรอบคอบ พิถีพิถัน เป็นคนเจ้าสำราญ มีมนุษยสัมพันธ์ดี มีน้ำใจ๋อารีอารอบ ชอบความหรูหรา คบเปื้อนฝูงสูงศักดิ์ เป็นผู้มีความรู้ดี สติปัญญาเลิศ ใฝ่รู้ มักบ่ตกอับ เนื่องจากมีผู้ใหญ่หื้อความอุปถัมภ์ คนเกิดวันจันทร์ควรลดความวิตกกังวลลงพ่อง หื้อระวังก๋านคบคนจะบ่ดี จะนำเรื่องเดือดร้อนมาหื้อ หรือเสียโอกาสในก๋านก้าวหน้า และหื้อระวังก๋านใจ๊จ่ายอย่าต๋ามใจ๋ตั๋วเอง เพราะฉะนั้นญาติโยมสาธุชน อันนี้เป๋นเปิ้นกล่าวเอาไว้ ก็ก้อนใก้เอามาอู้หื้อญาติโยมได้ฟัง อาจจะเป๋นแต๊ บ่แต๊กา เฮาก็บ่ต้องไปวิตกกังวล บางเรื่องบางประก๋าน ตี้เฮาอยู่ในก๋านดำเนินชีวิต เฮาก็จะต้องมีอาศัยปัจจัยสี่ ปัจจัยสี่เป๋นสิ่งจ๋ำเป๋นในก๋านดำเนินชีวิต เฮาจะขาดสิ่งใดสิ่งนึ่งบ่ได้ เพราะว่าสิ่งเหล่านี้แสดงถึงอารยธรรมของมนุษย์ แต่ละยุคแต่ละสมัย บ่งบอกถึงวัฒนธรรมตี้สืบกั๋นมา บ่ว่าจะเป๋นตี้อยู่อาศัย เป๋นตี้พักพิง จะใหญ่จะน้อย รูปทรงแบบไหน ก็แล้วแต่ฐานะของแต่ละบุคคล เสื้อผ้าอาภรณ์ ก๋านตกแต่งของบุคคลแต่ละวัย แต่ละสถานตี้ แต่ละเวลา ต้องก๋านหื้อเหมาะหื้อสม อาหารและยาเป๋นสิ่งตี้ต้องกิ๋นต้องใจ๊แต่ละวัน สิ่งต่างๆ นี้ล้วนแต่เป๋นสิ่งตี้บ่มีใผปฏิเสธได้ว่าในชีวิตเฮานี้บ่มี บ่ต้องใจ๊นะ แต่เฮาจะต้องก๋านปัจจัยสี่ด้วยวิธีไหน หื้อเพียงพอแล้วก็หื้อพอเพียง ดำรงชีวิตของเฮา ใผทำได้ ใผกึ๊ดหวัง ใผลงมือทำหวังดังหวังบ่มีนะ เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย ก็ทำไปในก๋านดำเนินชีวิตของเฮา เพื่อจะหื้อก้าวไปสู่จุดประสงค์และเป้าหมายในก๋านตี้สู่อยู่ในสังคม ก๋านดำเนินชีวิตของเฮาแต่ละคนแต่ละท่านนั้นถือว่ามีอัตลักษณ์บ่เหมือนกั๋น บางท่านก็อยู่ตี้ดี บางท่านก็อยู่ตี้พอสมควรในก๋านตี้จะอยู่ในสังคมแห่งก๋านอยู่ร่วม เพราะว่าเฮาต้านตังหลายนั้นถือว่าอยู่ในสังคมแห่งก๋านอยู่ร่วม บางสิ่งบางประก๋านก็ต้องอาศัยกฎกติกา ระบบระเบียบตี้เปิ้นใจ๊กั๋นในสังคม ก็คือศีล สมาธิ ปัญญา สิ่งเหล่านี้เป๋นสิ่งตี้เฮาต้านตังหลายทราบกั๋นดี เข้าใจ๋กั๋นดี ความสุขเป๋นตี้ผาถนาหรือปรารถนาของเฮาทุกคน เพราะความสุขทำหื้อชีวิตมีคุณมีค่า มีความหมาย แสดงว่าเฮาเพียบพร้อมสมบูรณ์ มีความสะดวก อบอุ่นใจ๋ สบายใจ๋ ความสุขนั้นมีทั้งความสุขตางก๋าย ความสุขตางใจ๋ เมื่ออู้เถิงความสุขทุกคนย่อมเข้าใจ๋กั๋นดี เพราะสัมผัสได้ ฮู้สึกได้ แม้จะเป๋นความสุขตี้มีคุณภาพแตกต่างกั๋น ก๋านตี้คนเฮาใจ๊เวลาชีวิตดิ้นรนกระเสือกกระสน กระวนกระวาย วุ่นวาย กระโดดโลดเต้น มุ่งมั่นขยันหา เก็บหอมรอมริบ ทำกิจก๋านต่างๆ เพื่อหื้อได้ทรัพย์สิน เกียรติยศ จื้อเสียง ความมีหน้ามีต๋า ตลอดเถิงกำสรรเสริญยกยอปอปั้น ประกาศเกียรติยศ เกียรติศักดิ์ เกียรติศัพท์ อันเลื่องลือระบือไก๋ ก็เพราะต้องก๋านความสุขนี่เอง เพราะสิ่งเหล่านี้นำความสุขมาหื้อ ทั้งความสุขตางก๋าย ความสุขตางใจ๋ แม้จะได้รับความสุขระดับนึ่งแล้ว ก็ยังดิ้นรนหื้อเพิ่มขึ้น โดยบ่ฮู้จักจบ โดยตี้สุดแม้ได้รับความสุขในโลกนี้แล้ว ก็ยังอยากจะได้ความสุขในโลกหน้า ตี้เฮาปรารถนาว่านิพพานปัจจโยเนาะ คนเฮาแม้ปรารถนาความสุขตวยกั๋น แต่ความสุขตี้ปรารถนานั้นต้องเป๋นต่างกั๋นก็เหมือนกั๋นก็มี ต่างกั๋นก็มี เต้ากั๋นก็มี บ่เต้ากั๋นก็มี เช่น บางคนกึ๊ดว่ามีบ้านอยู่ มีเงินทองใจ๊ มีอิสระ ไปไหนมาไหนก็มีความสุขแล้ว บางคนมีเงินมีทองนัก มีความพร้อมพูนแล้ว ก็กึ๊ดว่าขออย่าหื้อมีโรคภัยไข้เจ็บมาเบียดเบียน มาเบียดบัง ก็เป๋นความสุขแล้ว บางคนขอหื้อมียศต๋ำแหน่งสูง เป๋นเจ้าคนนายคน บางทีก็นั่งอยู่บนหัวคนแถม ก็มีความสุขแล้วว่าอั้น บางคนกึ๊ดว่าขอหื้อมีข้าวกิ๋นทุกมื้อ มีเครื่องนุ่งห่มใส่ต๋ามสมัยก๋าล ฮ้อนหนาวฝน มีตี้อยู่พอหัวซุกหัวนอนก็ได้ และมีความดูแลพ่องเมื่อยามเจ็บไข้ได้ป่วย ก็มีความสุขแล้ว ความสุขของแต่ละคนบ่เหมือนกั๋นและบ่เต้ากั๋นอย่างนี้ ความสุขนั้นเล่าในความหันของคนทั่วไปก็กึ๊ดว่ามาจากสิ่งต่างๆ ตี้จ้วยอำนวยความสะดวกสบายหื้อแก่จีวิต เช่น มีเงินก็มีสุข มีสิ่งของเครื่องใจ๊สมบูรณ์ก็มีสุข มียศต๋ำแหน่งสูงก็มีสุข บ่มีโรคภัยไข้เจ็บก็มีสุข เพราะว่าเข้าใจ๋ว่าปัจจัยทั้งปวงเนี้ยเป๋นบ่อเกิดแห่งความสุข จึงดิ้นรนกวัดแกว่งแสวงหาปัจจัยเหล่านี้กั๋น ยอมเสียเวลาทุ่มเทจีวิตลงไปเพื่อหื้อได้มา เมื่อหื้อได้แล้วก็กึ๊ดว่ามีความสุข อันตี้จริง แม้ในหลักก๋านศาสนา ก็ยอมรับว่าปัจจัยต่างๆ อาหาร เครื่องนุ่งห่ม ตี้อยู่อาศัย เสื้อผ้ายาบ้านนะ เสื้อผ้ายาบ้าน ตลอดเถิงทรัพย์สินต่างๆ เป๋นปัจจัยตี้หื้อเกิดความสุขได้ทั้งนั้น จึงมีข้อธรรมไว้ปฏิบัติ เพื่อหื้อได้มาซึ่งปัจจัยเหล่านี้ เมื่อปฏิบัติต๋ามก็จะได้แต๊ และได้รับความสุขแต๊ แต่ยังมีเหตุปัจจัยแถมหลายอย่างตี้ทำหื้อเกิดความสุขได้ เหตุปัจจัยนั้นก็คือศีล ศีล สอเสือ สอศาลา สระอี ลอลิง เนี่ยคือศีล ศีลทำหื้อเกิดความสุขอย่างใด ก็เพราะว่าศีลเป๋นข้อห้าม หรือเป๋นข้อปฏิบัติตี้ห้ามล่วงละเมิดก๋านกระทำผิด ห้ามบ่หื้อไปปฏิบัติในสิ่งตี้เป๋นเวรเป๋นภัย เช่น ฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกามคือความใคร่ เมื่อบ่กระทำผิดต่างๆ อย่างยกตั๋วอย่างก็จะบ่มีเวรบ่มีภัยจากตี้ไหน จะทำหื้อเฮาเกิดความสุข จะทำหื้อเฮาเกิดความตุ๊กข์ เมื่อบ่มีเวรบ่มีภัย ความสุขก็จะเกิดตวยมา ทั้งความสุขก๋าย เช่น มีความปลอดภัยในจีวิต ทรัพย์สินก็ปลอดภัย บ่ต้องระแวดระวัง จ้วยกั๋นป้องกั๋น ก๋านถูกลักเล็กขโมยน้อย มีคู่ครองก็วางใจ๋กั๋นได้ บ่ต้องระหองระแหง ระแวดระวัง แตกร้าว มีสุขภาพร่างกายดี บ่มีโรคภัยไข้เจ็บมาเบียดเบียนนะ โดยใช่เหตุ ทั้งความสุขตางใจ๋ สติปัญญาว่องไว คิดนึกตึกตรองได้ต๋ามปรารถนา มีสุขภาพตางใจ๋ตี้สบาย ปล่อยได้วางใจ๋ได้ในหลายเรื่องตี้เกี่ยวกับตนเองและครอบครัว ทำหื้อสบายใจ๋ หมดห่วง หมดวิตกกังวล เมื่อมีศีล ฮักษาศีลแล้วย่อมหาความสุขได้บ่ยาก ชีวิตประจ๋ำวันก็เป๋นไปอย่างปกติ เถิงเวลาก็กิ๋นอย่างปกติ บ่ต้องระวังภัยจากอาหาร ตี้อาจมีคนนำมาหื้อเกิดอันตราย เถิงเวลานอนก็นอนอย่างสลับสนิท บ่ต้องหวาดวิตกหรือกังวลอะหยัง เถิงเวลาไปทำก๋านทำงานก็ออกบ้านไปโดยอิสระ บ่ต้องมีคนห้อมล้อมหน้าล้อมหลังระวังภัย จะเดินไปไหนมาไหน จะพักตี้ไหนก็บ่ต้องวิตกกังวลจะมีคนมาทำอันตราย เพราะตนบ่มีเรื่องอะหยัง บ่ได้ทำหื้อใผเดือดร้อน หากบ่มีศีลก็เต๋มไปด้วยความวุ่นวาย ว้าวุ่น วิตกกังวล ระวังภัย อันตรายรอบด้าน ทั้งอันตรายแก่ชีวิต แก่ทรัพย์สิน แก่คู่ครองของตั๋ว ตลอดเถิงผลประโยชน์ตี้ตั๋วเองมีอยู่ เมื่อเป๋นอย่างนี้ก็จะหาความสุข ความสงบในชีวิตได้ยาก แม้จะอยู่ได้ก็อยู่อย่างไม่สุขแท้ แม้นอนหลับก็ยังหวาดผวา หลับบ่เต๋มตื่น แม้จะรับประทานอาหารตี้คนอื่นจัดหื้อ ก็หวาดระแวง จะไปไหนมาไหน ก็ต้องมีคนคอยประคอง ว่าคอยป้องกั๋นระวังภัย ทำหื้อบ่มีอิสระอะหยัง จึงสามารถกล่าวได้เต๋มปากว่า มีศีลก็มีสุข แม้ในพระพุทธศาสนา มีพุทธวจนะรับรองไว้ว่า ศีลนำสุขมาให้ตราบเท่าชรา เป๋นต้น อันนี้นำมาเสนอหื้อญาติโยมสาธุชนตี้อยู่ตางบ้านฟังกั๋นเป๋นนิทัศนะ เป๋นลำดับลำดา เจ๊าของวันจันทร์เริ่มต้นสัปดาห์ใหม่ จะไปทำก๋านทำงานเหนือขึ้นเหนือล่องใต้ ก็ขอหื้อทำอย่างมีสติสัมปชัญญะ เป๋นป้อตี้แต๊ เป๋นแม่ตี้ถูก เป๋นลูกตี้กตัญญู เป๋นครูบาอาจ๋ารย์ตี้มีคุณธรรมประจ๋ำใจ๋ บัณฑิตชนท่านกล่าวเอาไว้ ก่อนไกลหื้อญาติโยมสาธุชนได้ยินได้ฟัง ได้ทำหน้าตี้ของตั๋วของต๋น ขอหื้อรวยต๋ามสวยงาม ขอหื้อรวยความสวยงาม ขอหื้อรวยทรัพย์สิน ขอหื้อรวยความดีและคุณธรรมประจ๋ำใจ๋ รวยบุญบารมี รวยศีลธรรมสัมมาปฏิบัติ ปราศจากสัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ สัพพะเสนียดจัญไรในทิศตังสี่ สุขภาพดี มีพลามัยสมบูรณ์ ทำหน้าตี้ของต้านหื้อเป๋นหน้าตี้ตี้ดี ตี้มาก และก็ดีตี้สุด เป๋นป้อตี้แท้ เป๋นแม่ตี้ถูก เป๋นลูกตี้ดี เป๋นลูกตี้ดี เป๋นสามีตี้มีศรีสง่า เป๋นภรรยาตี้งดงามด้วยจรรยามารยาท เป๋นศิษย์ตี้มีความกตัญญูต่อครูบาอาจ๋ารย์ เป๋นครูตี้มีน้ำใสใจ๋จริงต่อศิษยานุศิษย์ แม้อยู่ในสังคมก็ตนจะเป๋นผู้ใหญ่ตี้สงเคราะห์ผู้น้อย แม้จะเป๋นผู้น้อยก็ควรจะรักภักดีต่อผู้ใหญ่ต๋ามก๋ำลังสติปัญญาและความเป๋นไปได้ ในทางตี้ชอบประกอบด้วยหลักเหตุหลักผล เป๋นผู้ตี้มั่งคั่งเศรษฐี มหาเศรษฐี เอื้ออารีต่อผู้ขัดสน แม้เป๋นผู้ขัดสนก็ดิ้นคิดสนองคุณต้านผู้มีอุปการะคุณต๋ามโอกาส เป๋นผู้มีลาภสักการะมากมายก็สงเคราะห์ผู้มีลาภน้อย ผู้จัดก๋านผลประโยชน์ของส่วนรวมหื้อเสมอภาค บ่เลือกตี้ฮัก บ่มักตี้จัง บ่ใจ้ว่าหมู่เฮาผลักเข้ามา หมู่เปิ้นก็ผลักไสไล่ส่ง ซึ่งใจ๊บ่ได้ อันนี้ความเสียสละนั้นสมานรอยร้าวตี้แตกปริหื้อสนิทสนมกลมเกลียวเป๋นน้ำนึ่งใจ๋เดียวว่าเอกฉันทะ ประชาสามัคคีเป๋นต้น คนตี้ทำตั๋วหื้อเป๋นประโยชน์แล้ว ผลสุดท้ายก็จะได้เป๋นผู้น้อยก็มีคน เป๋นผู้น้อยก็น่ารัก เป๋นผู้ใหญ่ก็น่าเคารพ ผู้เสมอภาคก็มีคนเคารพนบนอบอย่างต่อหน้าและลับหลังอย่างสบาย บ่วิตกกังวล เพราะฉะนั้นญาติโยมสาธุชน เฮาต้านตังหลายน้อมนำเอาสิ่งต่างๆ เหล่านี้มาเป๋นนิทัศนะอุทาหรณ์เตือนจิตสะกิดใจ๋ จักบ่ได้ถลำผิดพลาดคลาดเคลื่อนจากความเป๋นจริง เปิ้นจึงบอกว่าลุกขึ้นแต่เช้าก้าวไปข้างหน้า ทำงานแข่งกับเวลาเพื่อพัฒนาตนตั๋วไปต๋ามลำดับ วันนี้รายก๋านเสียงธรรมรับอรุณก็มาเถิงช่วงตี้สอง ช่วงสุดท้ายก่อนนำรายก๋านจากต้านไป ขอบอกเอิ้นเจริญพรประชาสัมพันธ์ข่าวสารงานบุญของวัดต่างๆ เป๋นต้นว่าวันตี้ 5 เถิงวันตี้ 11 ธันวา งานทำบุญตัดหวายลูกนิมิตผูกพัทธสีมา วัดร่องจ๊างพญาวัน ตำบลท่าตุ้ม อำเภอป่าซาง จังหวัดลำพูน วันตี้ 11 เป๋นวันตัดหวายและผูกพัทธสีมา วันตี้ 11 เถิงวันตี้ 17 เดือนธันวา งานทำบุญเข้ากรรมปฏิบัติธรรม ณ วัดโพธิมงคล ตำบลบ้านโฮ่ง อำเภอบ้านโฮ่ง จังหวัดลำพูน แล้วก็วันตี้ 26 พฤศจิกา งานทำบุญยกช่อฟ้าหรือยกฉัตรนะ ยกฉัตรเจดีย์วัดป่าจั่น อำเภอเวียงป่าเป้า ในคณะคลื่นสีขาว ก็คงจะได้ไปกั๋นในต้านพระครูปลัดณัฐพงษ์เนาะ ซึ่งก็ถือว่าเป๋นกัลยาณมิตร อำเภอเวียงป่าเป้า ศรัทธาสาธุชนก็คงจะได้ไปกิ๋นไปตานกั๋นจ๋ำนวนมากมาย อนุโมทนา กับวันตี้ 29 ธันวา ก็งานทำบุญตั้งธรรมมหาจาติ วันตี้ 29 เมื่อคืนนี้ตั้งธรรมพระเจ้า 10 จาติ จ๋ำนวน 10 ผูกนะ เริ่มตั้งแต่ 6 โมงเมื่อแลง แล้วก็กวนข้าวติ๊บนะ ตี้วัดจ๊างก๊ำ น้อมเอิ้นเจริญพรกั๋นเน่อ ใผมีขาว มีงาขาว งาดำ งานุก ข้าว กล้วย อ้อย ป๊าว ต๋าล ต้นบ่าม่วง ต้นบ่าอันขาม ต้นบ่าหนุนเนาะ ต้นดอกแก ต้นไม้มงคลตังหลาย ติดไม้ติดมือไปตี้วัดก็ได้ เพื่อจะได้ปลูกเป๋นฮ่มเป๋นเงา เพื่อเป๋นกรณีศึกษาในโอกาสต่อไป เพราะฉะนั้นถือว่าตลอดจ๋นต้นบ่าป๊าวเนาะ เอาไปปลูกร่วมกั๋นได้ คนละต้นสองต้นก็ว่ากั๋นไปต๋ามตี้เฮามีความพร้อม ต้นไม้ตี้มันหื้อผลหื้อดอก หื้อใบกิ๋นกั๋นได้ ต้นผักเฮือดผักฮี้เนาะ ต้นบ่าค้อนก้อม ต้นผักปลิไม้นะ ถ้ามันมีในบ้าน เฮาสามารถจัดสรรเลือกสรรเอาไปถวายวันใดก็ได้นะ ตั้งแต่โอกาสตี้เฮาความพร้อม โอกาสไปเมืองลี้กา ไปบ้านโฮ่งกา จะไปตางเดิม ตางตี้หนตางตี้สุรพล สมบัติเจริญ เปิ้นฮ้องว่าโอป่าซาง ผ่านไปตางวัดพระพุทธบาทตากผ้า ก็หยิบติดไม้ติดมือไปก็ได้ น้อมเอิ้นเจริญพรเน่อ วันตี้ 2 ธันวา งานทำบุญอายุวัฒนมงคล 93 ปี๋ ต้านพระครูอัฏฐกิจจาธร หรือครูบาอุ่น อัฏฐกาโม พระมหาเถระผู้ทรงศีลสุตาธิคุณของมวลศิษยานุศิษย์ เจริญอายุวัฒนะ 93 ปี๋ ซึ่งครูบาอุ่นนี่ก็เป๋นพระเถระตี้ทรงศีลทรงธรรม เป๋นพระเถระเกจิจื้อดัง หื้อก๋ำลังใจ๋อาตมาภาพมาโดยตลอด ครูบาอินทรก็อยู่วัดสันป่ายางหลวง ต๋ำบลในเวียง หรือต๋ำบลในเมือง อำเภอเมือง อันนี้ก็เป๋นพระเถระ อาตมาหันตั้งแต่เป๋นละอ่อนขะโยมอะนะ เพราะว่าเป๋นเปื้อนเดียวกับตุ๊เจ้าเดิม ตุ๊เจ้าหลวงวัดอาตมาภาพก็ได้มรณภาพไปแล้ว เปิ้นฮ้องเป๋นตั๋ว เป๋นเปิ้น เป๋นคิง เป๋นฮาไว้เด้อเนาะ สมัยนั้น รุ่นเดียวกั๋น อู้กั๋นตุ๊ปี้ ตุ๊หยังใส่กั๋น สมัยนั้นเปิ้นก็เป๋นตุ๊เจ้าหนุ่ม เดี๋ยวนี้เปิ้นก็ 60 ป๋าย 70 ป๋ายแล้ว ครูบาอุ่นก็เป๋นพระเถระตี้หื้อเมตตากรุณานุเคราะห์แก่มวลศิษยานุศิษย์ สร้างวัดสร้างวา แป๋งวัดแป๋งวา ญาติโยมมาแป๋งอันนั้นหื้อ มาแป๋งอันนี้หื้อนะ ก็ถือว่าเป๋นวัดตี้ร่มรื่นพอสมควร ใก้ต้งใก้นาเหมือนกั๋น แต่ว่าเปิ้นมาอธิษฐานจิตตี้วัดพระพุทธบาทตากผ้า ก็เลยแวะเอานิบัตินิมนต์มาหื้อ อายุวัฒนมงคลจะ 93 ปี๋นะ ของตี้วัดจ๊างก๊ำในวันตี้ 29 ธันวาเมื่อค่ำ ตั้งแต่ 18 นาฬิกาเป๋นต้นไปก็ฟังธรรมพระเจ้า 10 จาติ มาลัยเก๊ามาลัยป๋ายพระเจ้า 10 จาติ นิมนต์ลูกพระลูกเณรตี้เปิ้นเกยไปมาหาสู่กั๋นมาเตสนาธรรมหื้อจบเป๋นผูกเป๋นผูกไป อย่างน้อยๆ ก็เตียวธรรมถูก อักขระถูก ทำนองถูก ธรรมวัตรก็ปอ บ่ต้องเล่นเสียงเล่นหยัง ครูบาอาจ๋ารย์ตี้เปิ้นจะมาเตสนาธรรมคืนวันตี้ 29 นั้นก็มีทุกรูปนะ วันตี้ 30 เริ่มตั้งแต่ตี 5 เนาะ คลื่น 104 นี่ก็คงจะได้ไปถ่าย และแหมอย่างนึ่งก็ครูบาอาจ๋ารย์ตี้เปิ้นมาเตสนาธรรมก็จะบันทึกจารึกเอาไว้ว่าเป๋นต๋ำนานวันหน้าวันต๋า ครูบาอาจ๋ารย์ต้านเหล่านี้เลิกละบ่เตสน์ทำนองตัง เพราะต้องใจ๊เสียงจ๋ำนวนนัก ตระเบงเสียง เป๋นเสียงเอื้อน เสียงว่าทำนองระบำนะ ของก๋านใจ๊เสียงก็บางทีบางครั้งอายุนักมันก็ต้องหยุด ปลดวาระไปต๋ามนั้น เว้นไว้จะฮักษาเสียง อย่างครูบาในวังก็ใจ๊เสียงเนาะ ซึ่งหลายรูปหลายต๋น ซึ่งจะบ่บ่งนาม ถ้าวันเถิงใก้ๆ ก็จะประชาสัมพันธ์ วัดต้งหมื่นน้อย วัดโลกโมลีนะ ซึ่งครูบาอาจ๋ารย์ช่วงวันตี้ 30 นี่คนมากก็จะว่างกั๋นอยู่ เสียดายต้านครูบาวัดหนองตองนะ เปิ้น วันนั้นก็ยังอู้เปิ้นว่า โอ้ เสียดายตุ๊ลุงบ่ได้ไป เป๋นหยังอะ ต๋นอื่นก็ได้ ตุ๊ลุงเตสน์มาเมินละนะ 50 กว่าปี๋ละ ก็เป๋นก๋ำลังใจ๋หื้อ เปิ้นว่าอั้นนะ อันนี้ก็เป๋นส่วนนึ่ง เฮาอนุรักษ์ฮักษา บ่ใจ้ว่าใค่เด่นใค่ดัง อย่างน้อยๆ ก็ธรรมอำเภอป่าซางนี่จะทำอย่างต่อเนื่อง อาตมาภาพนี่ก็ 16 ปี๋เข้ามาแล้วธรรมนะ เริ่มตั้งแต่ตุ๊เจ้าวัดเหนือวัดใต้ เจ้าโพเลิกมรณภาพไป ตุ๊เจ้าในต๋ำบลเปิ้นบ่มีความสามารถ ก็นิมนต์ตุ๊เจ้าต่างต๋ำบล ตุ๊เจ้าต่างต๋ำบลเปิ้นต่างอำเภอนะ ต้องออกไปนอกจังหวัด ไปมาหาสู่พยายามฟังหา วัดโลกโมลีเปิ้นจัดธรรมกา วัดสวนดอกเปิ้นจัดตั้งธรรมกา วัดนั้นวัดนี้ วัดพระสิงห์เปิ้นตั้งธรรมกา พยายามไปเป๋นแมวมอง หื้อคนอื่นไปฟังแตน ถ้าเฮาไปเป๋นนักฟังนี่ก็บ่ฮู้เรื่อง ญาติโยม เหมือนต้านหม่อมราชวงศ์ถนัดศรีสวัสดิวัฒน์อะ ถ้าเปิ้นบ่จิมอาหารเปิ้นก็บ่ฮู้ เปิ้นบ่ได้เซ็นถนัดศรีสวัสดิวัฒน์ไว้อะนะ เพราะฉะนั้นอันนี้ก็เป๋นส่วนนึ่ง ตี้เฮาต้านตังหลายต้องเป๋นนักฟังนะ นักอู้ นักเก็บ เก็บเล็กเก็บน้อย เปิ้นขึ้นเสียงอย่างใด เปิ้นอย่างใด กิริยาท่าทาง ท่วงท่า เฮาจะเป๋นนักร้อง จะเป๋นนักรำนะ จะเป๋นนักเตสนา จะเป๋นนักปาฐกถา ก็ต้องหื้อเขาฟังแล้ว หื้อไปนั่งอยู่ในหัวใจ๋ อย่างบางต้านฟังครูบาอินทรกา บางต้านก็ฟังอาตมาภาพกา หรือครูบาอาจ๋ารย์หลายรูปตี้มีลีลาน้ำเรียงเสียงปากดี บางทีบางครั้งเฮาก็ฟังเอาเรื่อง ฟังหื้อได้เรื่อง แล้วก็ฟังฮู้เรื่อง ฟังแล้วปฏิบัติไปต๋ามเรื่อง จะทำหื้อเฮามีปัญญาฮู้รอบ ฮู้ทั่ว ฮู้ตั๋ว ฮู้เต้าเอาไว้กั๋น ฮู้ตันเอาไว้แก้ สำหรับอัตลักษณ์ของอาตมาภาพนี่ก็เตสน์ไปต๋ามนี่แหละ ไปทำไปต๋ามนั้น เตสน์ธรรมเมืองได้ก็ได้ แต่บ่ใจ้เด่น บ่ใจ้ดังก็ทำได้ คือทำหื้อได้ทุกอย่าง อ่านตั๋วออก บอกตั๋วได้ ใจ๊ตั๋วเป๋น เข็นตั๋วถูกด้วยนะ อักขระการันต์พยัญชนะ บางท่านนี่ก็บ่ถูกกับจริตเฮาก็บ่ว่า บางคนนี่หันหน้าก็บ่ชอบ บางคนนี่ได้ยินเสียงก็บ่ชอบ บางคนก็ชอบจะชอบจัง บางคนก็มาชอบมาขีดเส้นหื้อตรงนั้นตรงนี้ จะต้องอย่างอั้น จะต้องอี้ ตั๋วเองน่ะ ยังบ่เดินทางของตั๋วเอง อัตลักษณ์ของใผของมัน มันเปิ้นฮ้องว่าทับเส้นน่ะ เขียนเสือหื้องัวกั๋วพ่อง อะหยังพ่อง เฮาต้องมีทำสบาย เฮาอยู่ไหนถ้าเฮาใจ๋ ในอิริยาบถตึงเก้าอะ ยืน เดิน นั่ง นอน กิ๋น ดื่ม ทำ พูด คิดน่ะ ถ้ามันไปต๋ามอัตลักษณ์ของมัน มันก็ไปต๋ามวาระ ถ้าเฮากัด เฮากด เฮาขี่ เฮากด เฮาอย่างเงี้ย อะหยังก็แล้วแต่ ยิ่งเป๋นพระเจ้าพระสงฆ์ ยิ่งโลกโซเชียล อะหยังออกมากมาย บางทีก็มีเรื่องนั้นเรื่องนี้ 2-3 วันระยะหลังๆ นี่ก็ เกี่ยวกับโซเชียลออกมา เกี่ยวกับพระเจ้าพระสงฆ์ กับก๋านเมือง เปิ้นก็ห้าม วิพากษ์วิจารณ์สถาบัน เปิ้นก็ห้ามนะ เฮาก็บ่ต้องไปทำอะ มันบ่ใจ้เรื่องของเฮาสักหน้อยนะ พระเจ้าพระสงฆ์ เฮาคิดจะทำก็บ่ต้องไปคิดจะทำ อัตลักษณ์เฮามี 10 ข้อตี้เปิ้นว่าเอาไว้นะ เฮามีบาทเดียวเนาะ ไปทำไปต๋ามนั้น อันใดตี้ทำแล้วบ่เดือดร้อนตั๋วเก่าทำไปเต๊อะ อันใดตี้ทำแล้วบ่เดือดร้อนศรัทธาประชาชนทำไปเต๊อะ อันใดตี้มันบ่เดือดร้อนบ้านจองวัดวาอารามทำไปเต๊อะ เนี่ย สบายสบายทำ เพราะเลอะงานตี้จะต้องทำ ญาติโยม เป๋นเจ้าอาวาสก็ทำงานในวัด นอกวัดพ่องเนาะ เป๋นป้อหลวงบ้านก็ทำงานในบ้านของเปิ้น ครอบครัวของเปิ้นพ่องเนี่ย ตี้สำคัญสำคัญก็คือระดับรากหญ้า แล้วเฮาจะไปข้าม จะไปข้าม จะไปดูถูกข่มเหงซึ่งกั๋นและกั๋น เพราะฉะนั้นเจ๊าวันนี้รายก๋านเสียงธรรมะรับอรุณภาคเจ๊าก็คงจะบ่ได้เปิดสายอู้ธรรมะหื้อญาติโยมเต๋มๆ จะได้มีพลังวัตร พลังภายในไปต่อสู้ก๋านต่อสู้งาน กึ๊ดจะได้ใค่จะเถิง จบรายก๋านแล้วก็ฟังได้ตี้ 0861875325 แล้วก็บ่าย 2 วันนี้ก็ฟังกั๋นตี้คลื่น 96 เนาะ คลื่น 96 วัดพระบรมธาตุเจ้าดอยสุเทพ กะเดี่ยวช่วง 6 โมงเถิง 7 โมงก็ในตี้วัน แม่โจ้ สันก๋ำแปง FM ละปูน คนป่าซาง ลูกทุ่งเชียงใหม่ ตี้แอปน้อยๆ ก็ได้ วัดน้ำบ่อหลวง อันนี้ แล้วก็เฟซบุ๊กไลฟ์เนาะ น้ำธรรมกำสอน บางทีบางครั้งหื้อธรรมะเต๋มๆ ต้านตังหลายก็จะได้เต๋ม ก็คือมันบ่ล้นนะ หื้อมันเต๋มพอดีพอดี มัชฌิมาปฏิปทา เพราะฉะนั้นวันนี้ก็คิดว่าสมสมัยได้เวลา จะไปทำก๋านทำงานตี้ไหน ตังใดขึ้นเหนือล่องใต้ก็ขอหื้อสำเร็จดังเจโตปณิธาน ในตี้ทุกสถานในก๋านทุกเมื่อ รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ ขอเจริญปอน อนุโมทนา